เจ้า 14 กุณอาจ๋ารย์ มี 10 กุณแม่น้ำคงคา 12 กุณอักขระ 33 กุณศีลห้า มี 11 กุณศีลแปด มี 12 กุณศีล 10 มี 21 กุณจตุปาริสุทธศีล มี 27 กุณอรหันตา คือมรรคสี่ ผลสี่ นิพพานหนึ่ง รวมเป๋นเก้า กุณอัสสาสะ ปัสสาสะ นิวา นิสาวาอัสสะ กุณพระวิหาร 84,000 หลัง กุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จงได้มาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลาย ได้ดับจิตเสี้ยงจีวิตสังขารในปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาคุณพระเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว คุณโลมแบบยอเน่อ แบบยอ ผู้ก็ก้อยฟัง ก้อยเอาคุณโลมติ๋มของพระครูวรธรรมนาถนะ ผู้นี้เปิ้นเอาคุณโลมติ๋ม ต๋อนนี้ไปเฮาก็จะได้แผ่เมตต๋านะโลมเน่อ แผ่เมตต๋าก่อนเนาะ แล้วก็ก้อยว่าอิตังยังกิญจิ วันตาหน้อยวันตาหลวงกั๋นลำดับต่อไป ก่อนตี้เฮาจะแผ่เมตต๋า ใผตังหลาย สัพเพสัตตาตังหลาย แผ่หื้อตั๋วเก่าเกินนะโลมเน่อ แผ่หื้อตั๋วเองก่อนนะ ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้แผ่เมตต๋าตั๋วเก่านะโลมนะ ต่อไปก็แผ่หื้อสรรพสัตว์ตังหลายนะ ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชโฌ อัพยาปัชฌา โหนตุ จงมีความสุข จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ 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 ก็สลัมไว้ผ่อเน่อ โอ้ สลัมไว้ผ่อนะ สลัมแล้วก็คืนได้นะ สลัมกำนะโด ต่อไปเฮาว่าปิ๊นอะไรทำไมเกินเนาะ โลมเนาะ ปิ๊นแผ่เมตต๋าแบบไทยกำนึ่ง ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจ๋เทอญ เอาละเนาะ ศรัทธา จบไปปิ๊นหยังปิ๊นหยัง เอาโอกาสสุดท้ายนะ โอกาสสุดท้ายเฮาก็จะมาอิตังยังกิญจิ วันตาน้อย วันตาหลวง เป๋นลำดับต่อไปเน่อหลวงเน่อ นะ อิตังยังกิญจิ วันตาน้อย วันตาหลวง ศรัทธาก็ตั้งอกตั้งใจ๋นะ ตั้งอกตั้งใจ๋ตี้จะได้ทำกิจกรรมร่วมกั๋นเนาะ ต่อไปก็หยาดน้ำเน่อ แผ่เมตต๋าแบบปื๊นเมืองเน่อ ปู่ลามเอิ้นเอาละนะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว ต่อไปก็จะได้วันตาหลวง สุมาพระประธานหลวงเน่อ บิณหน้าไปตางพระเจ้าเน่อ นะ วันตาหลวงพร้อมกั๋นไปเลย วันตาเม พุทธัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ กะรุอุปัชฌายาจาริเย สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ อะระเม ปัตตะสีมะยัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธารูปัง สักกะลัง สัตตะนาคะโลเก เตวะโลเก พรหมโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุรสีติสหัสเส ธัมมะขันเต สัพเพตัง ปาทะเจติยัง อะหัง วันตามิ สัพพะโส เอา ต่อไปบิณหน้าไปตางครูบาอาจ๋ารย์เน่อ สุมาคารวะพระสงฆ์องค์สังฆเจ้า ว่าปันวันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะตัง ปุญญัง สามินา กะตัง อะ สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ทำกิจกรรมยกวัดมาบ้าน เป๋นตี้เรียบร้อยเนาะ ตุ๊ลุงก็พักเบรก พักเบรกสักกำ ไปจิบน้ำจิบหนอง ยกย้ายค่ายตี้ นั่งเมินล้ำไปก็เจ็บแอวแข้งขาเอี้ยเนาะ ยืดเส้นยืดสาย เสร็จสรรพเรียบร้อยก็มาอู้กั๋นต่อในจั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง จัดรายก๋านมาตั้งแต่ตี 3 นะ ตี้จริงตุ๊ลุงลุกมาตั้งแต่ตี 1 ป๋ายหน่อยเดียวนะ ตุ๊ลุงก็จะต้องมาเกียมเนื้อเกียมตั๋ว เกียมอันข้อมูลต่างๆ ตวยเอี้ยกะ แล้วก็มาเปิดเพลงรอฮับ รอฮับ กั๋นถ้าว่า อันตุ๊ลุงทองจบไปเนาะ ตุ๊ลุงทองจบก็จะเป๋นก๋านเพลงตุ๊ลุงเข้าพอดี เพลงบ่าเก่า ฉะนั้นก็คณะศรัทธาสาธุชนญาติโยมก็ บางคนเปิ้นก็ถ้าฟัง บางคนเปิ้นก็หลับไป ก็คือเป๋นรายก๋านวัดใจ๋อะ ก็เปิ้นตื่นมาก็ได้ฟังอะกะ ก็เปิ้นตื่นมาก็หลับไป อันนั้นเตื้อก็ เปิ้นนอนหลับก็ได้มาไล่จับตุ๊ลุงเตศน์ธรรม ก็เป๋นธรรมกล่อมหลับพอดี หลับไปฟังไปเองกั๋นนะ ศรัทธาญาติโยมตังหลาย วันนี้ชั่วโมงตี้สองก็นำเสนอนะ ศรัทธาญาติโยม เอ๊ะ ตุ๊ลุงก็ว่าจะเอากำฝันมาเล่าไว้กำดีจ๊ะ เป๋นหนังสืออันนี้นะ ศีลเตโชเถรานุสรณ์ เป๋นหนังสืออนุสรณ์งานประชุมเพลิงศพสรีระสังขารของพระอธิการศรีมูล ศีลเตโช ตุ๊ลุงศรีมูล แก้วนิลเนอะ อายุเปิ้น 70 ปี๋ พรรษา 34 อดีตเจ้าอาวาสวัดห้วยสะแล อันตำบลหนองป๋าสะหวาย อำเภอบ้านโฮ่งนะ มานำเสนอเกี่ยวกับกำฝันเนี่ย กำฝันเนี่ยแต๊บ่แป๊เครื่องมูลเน่อ เหลือปี๋นั้นล้วนเหลือก็เตียวก่อมเอาสุมาเน่อ อันนี้เป๋นกำฝันต่างๆ นะ ศรัทธาเน่อ จะเป๋นของใผผู้ใด เดี๋ยวจะอ่านจื้อเปิ้นฟังนะ ก็เข้าท่าดีเนาะ ศรัทธาญาติโยมฟังไปเนี่ย ฟังเอาม่วนนะ แต่ไปถือเป๋นจริงเป๋นจังเน่อ จะไปถือเป๋นจริงเป๋นจัง ความฝันนั่นนี่ก็คือ สำเติจิตเฮาสอดขวัญเฮาลา กิ๋นข้าวหนักล้ำไปก้าอี้เนาะ เปิ้นว่ามีสี่ประก๋าน ก็สังเมื่อลืมไปละ อ้าว ตี้นี่จักจ๋านิมิตกำฝันแห่งคนตังหลายก่อนแล เนี่ย ข้อตี้นึ่ง กั๋นเฮาฝันหันผีต๋ายนะ ศรัทธาญาติโยม ฝันหันผีต๋ายนะ เปิ้นก็ตวายทำนายว่า จักมีปี้น้องหื้อข้าวหื้อของว่ะ นี่ กั๋นนั้นฝันหันผีต๋ายนะเนาะ ปี้น้องจะเอาข้าวเอาของมาหื้อเน่อ ศรัทธา ถ้าหากว่าเฮาฝันแยงแว่นในน้ำ ต๋าน้ำนี่นะ โอ้ เฮาไปฝัน ข้อตี้สองนี่นะ ฝันหันแยงแว่นยังต๋าน้ำนะ โอ้ อันนี้จักเป๋นพยาธิว่ะ ป่วยว่ะ หื้อปู๋จาพระพุทธเจ้าเสียเต๊อะ เอโด ตี้เตียนต๋ามเตียนปู๋จา เฮกะ ข้อตี้สามนะลุงเน่อ ฝันหันเลือดออกปากนี่ เปิ้นแปลว่า หื้อเสกับขุนจักได้เป๋นใหญ่ นี่ จักได้เป๋นใหญ่เป๋นโตเน่อ ข้อตี้สี่ ถ้าเฮาฝันหัน ถ้าเฮาฝันหื้อดอกหื้อดาบนี่นะ หื้อหอกหื้อดาบเน่อ ก็จักได้เป๋นใหญ่ นี่ เป๋นใหญ่ผู้ใหญ่จักหื้อข้าวหื้อของ โต้ เข้าท่าเน่อ ข้อตี้สี่นี่นะ ฝันหันดอก หันหอกหันดาบนี่นะ อ้าว ข้อตี้ห้า หากว่าตันเนี่ย หากว่าฝันตันหื้อกิ๋นหมากกิ๋นเหม่งนี่ลอ เอามานี่ มากิ๋นเหม่งกิ๋นหมาก ดูดมะลิเฮ้ยนะเนาะ เปิ้นว่าจักได้ลาภ โอ้ จักได้ลาภนะหลวงเน่อ บ่ใจ้ลาบจิ๊นก๊อกๆ นี่นะ บัฟฟาโลก๊อกๆ นี่บ่ใจ้นะ จักได้ลาภยศสรรเสริญนี่ก่ะเนาะ ข้อตี้หกเนาะ ก็เรียกว่าเฮาฝันหันจ๊างลายแตงนี่ก่ะ จ๊างลายแตงเฮาเนี่ย หื้อมีดอกไม้แดงปู๋จาพระพุทธรูปจักได้ลาภนำแล้ว นี่ เหีย ศรัทธา แล้วข้อตี้เจ็ด ฝันเสือกิ๋นเสือไหล อันนี้ สาวจักมาสู่เฮือนเฮา สาวจักมาสู่เฮือนเฮานะ อี้ดู แล้วก็เรียกว่าเฮาข้อตี้แปด ฝันตันมัดนั่นน่ะ เปิ้นมัดเฮาไว้นะ โอ้ หื้อแก่จิ่มน้ำบ่อว่า หื้อแก่จุ่มน้ำบ่ออี้ก่ะเนาะ อันนี้ก็ผ่าน ข้อตี้เก้า กันว่าฝันหันพระเจ้าในวิหารนี่นะ เฮาฝันหันพระเจ้าในวิหาร ฝันพระเจ้าหลวง หันพระเจ้าหลวงในวิหารนะ หื้ออาบเตียนกาคิงจุดว่า หื้อเอาเตียนกาคิงเจาะหรือว่าจุดนี่นะ ปู๋จาจักได้ลาภ หื้อแก่ตี้อาจ๋ารย์ แน่ มัคคนายกแน่ ปอจ๋ารย์จี้กำเดียวนี่นะเนาะ ข้อตี้ 10 กันฝันงูขบงูตอดนี่ลอ ฝันหันงูขบงูตอดนี่เปิ้นหื้อแก่ตี้ยังน้ำดีแล นี่ อันนี้เฮามีข้ออธิบายเลย ข้อตี้ 11 อ้อ ข้อตี้ 11 ถ้าฝันหัน ฝันตอดแห ทอดแหนี่นะ เยียะว่าจักเสต๋าว่า ต๋าจักบอด หื้อแก่ตี้จองต๋น เตียงนอนของต๋นว่า แก่เน่อ แก่มสังโหนี่ ข้อตี้ 16 12 ก่ะ ฝันขี่ก๋วยว่า ดู เอาก๋วยเนี่ยมาขี่ ฝันขี่ก๋วยนี่จักได้ของอันเปิงใจ๋ว่า ดู นี่ แล้วข้อตี้ 13 ฝันเก็บเห็ด โอ้ ฝันเก็บเห็ดนี่บ่ค่อยดีเนี่ย ไฟจักไหม้จักโศกตุ๊กข์หั้น ฝันเก็บเห็ดนี่นะ ข้อตี้ 14 กันฝันหันไฟโด หื้อมีข้าวตอกดอกไม้ไปปู๋จาเก๊าไม้ใหญ่ตี้ฮ่ม จักมีลาภแล นี่ จักมีโจคมีลาภ ข้อตี้ 15 หลวงเอ้ย ฝันว่าไฟลุกแล้ว เฮาดับเสีย ก็แปลว่าจักหายจากอันตรายทั้งมวล นี่ หายตุ๊กข์โศกโรคภัยอันตรายทั้งปวงเน่อ ฝันไฟลุกนี่นะ เฮาไปดับไฟนะ ข้อตี้ 16 มันหลายเหมือนกั๋นเน่อหลวงเน่อ ฝันนอนหงายโด โอ้ ก็คนเฮาก็นอนหงายโด เตื้อหลับฝันนอนหงาย ก็ก๋านนอนหงายมันคุ้นเน่อ หื้อปู๋จาตี้ต้นไม้ใหญ่ตี้ฮ่มแหมละ จักได้ลาภเหมือนกั๋นแล นี่ ข้อตี้ 17 กันฝันกิ๋น โอ้ กันนี่ กันว่าได้ฝัน ฝันได้กิ๋นไอ้อือ ฝันกิ๋นเหล้าแล้วก็ไก่ตุ้ม ฝันกิ๋นเหล้าแล้วก็ไก่ตุ้มนี่ ตันจักหื้อข้าวหื้อของทำแล้ว นี่ จักได้หื้อข้าวหื้อของนำแล้วนะ ข้อตี้ 18 กันว่าฝันได้เสถุงเงินถุงคำ ฝันได้เสถุงเงินถุงคำ หื้อแก่ตี้ต๋นต๋าบอดจักดีได้แล นี่ ข้อตี้ 19 ฝันได้กิ๋นจิ๊น กิ๋นป๋าลอ เป๋นจะหื้อ กันแล้วว่าเฮาฝันกิ๋นจิ๊นกิ๋นป๋าเนี่ย หื้อเจาะหรือว่าจุดปู๋จาไฟพระพุทธเจ้าแล เนี่ย ข้อตี้ 20 กันฝันใค่หัวคะ คล้ายๆ นะ หัวเราะ ไอ้ว่า วงเล็บ เปิ้นว่าหื้อแก่ตี้เตาไฟอะ แก่ตี้เตาไฟอะ อ่านผ่านไปเนาะลุงเนาะ ข้อตี้ 21 ฝันได้ขึ้นอากาศซานเหาะไอ้นะ กันเฮาซานเฮาเหาะ เปิ้นว่าจักมีฤทธิ์เน่อ สมดั่งกำมักกำดั่งใจ๋จุประก๋าน นี่ ข้อตี้ 22 กันฝันได้เหน็บดอกโบลอ กันฝันได้เหน็บดอกโบนี่ เปิ้นว่าปี้น้องจักมาหาแล นี่ ปี้น้องไก๋ ปี้น้องใก้จักมาหาตี้บ้านแล ข้อตี้ 23 ฝันอุ้มลูกอ่อน นี่ กั๋นเฮาฝันอุ้มลูกน้อยลูกอ่อนนี่ จักได้ของอันปึงปอใจ๋ดี บ่อั้นจักได้กิ๋นอาหารใหม่ เอาดอกไม้ไปปู๋จาเตวดาเถิด ดีนักแล นี่ บอกดอกไม้ไปปู๋จา ข้อตี้ 24 กั๋นว่าฝันหันตั๋วเก่าต๋ายนะหลวง ฝันว่าตั๋วเฮาต๋ายหรือว่าจะต๋ายก็ดี เปิ้นก็หื้อ เปิ้นว่า แปลว่า จักได้เข้าของอันเปิงปอใจ๋ดีแล เออ นั่น แหม ได้ของดีน่ะ ข้อตี้ 25 เน่อหลวง แหม หลายเหมือนกั๋นนะ ข้อตี้ 25 กั๋นฝันหันกบกิ๋นตะวัน กบกิ๋นอาทิตย์นี่นะ หันฝันกบกิ๋นตะวัน กิ๋นพระอาทิตย์ แม่นผู้น้อยจักได้เป๋นใหญ่เน่อ แม่นผู้น้อยจักได้เป๋นใหญ่ จักได้เป๋นดีกับผู้ตี้มีบุญเน่อ นี่ อันนี้นะ อันนี้เข้าท่าเน่อ ฝันหันกบกิ๋นเดือนนี่นะ เออ กบกิ๋นตะวันนี่นะ ข้อตี้ 26 ฝันว่าฟ้าผ่า นี่ ฝันฟ้าผ่านี่เป๋นจาใด เปิ้นว่าหื้อเอาข้าวตอกดอกไม้ไปปู๋จาเตวดาแก่กับผู้ตี้มีศีลเต๊อะ นี่ ข้อตี้ 27 ฝันไส้ออกต๊อง บ่ฮู้ ฝันไส้ออกต๊อง เอาดอกไม้ปู๋จาเต๊อะนะ ตันจักได้กิ๋นเมิง นี่ จะได้กิ๋นเมิง ข้อตี้ 30 กั๋นฝันเจ็บต๊องนะ ฝันเจ็บต๊องจักบ่ดี จักได้เสียของนะ ฝันเจ็บต๊องนะ แล้วก็ข้อตี้ 31 ฝันหันเข็มเหรอ ฝันหันเข็มนี่นะ จักมีผญาปัญญาดีแล ผญาเสี้ยมแหลมเหมือนดั่งเข็มเนี่ยเนาะ กั๋นฝันสานสาดนะ ทอเสื่อนี่นะ จักได้เป๋นดีแล ข้อตี้ 33 ฝันนึ่งข้าวกิ๋นนี่เหรอ ฝันนึ่งข้าว เปิ้นว่าบ่สู้ดีเต้าใด ก็ฝันนึ่งข้าวแต๊ๆ เยียะบ่สู้ดีเต้าใดจ้ะ ก็มาตึงลุกนึ่งข้าวตึงวันนี่ ข้อตี้ 34 กั๋นฝันหันพญานาคเหรอ หันฝันพญานาคนี่แปลว่า หื้อเอาดอกไม้เหลืองไปปู๋จาตี้น้ำออกฮู แต่ตี้ไหนน้ำออกฮูตี้ไหน จักได้แก้วแหวนเงินคำ นี่ ข้อตี้ 35 กั๋นว่าฝันน้ำปัดน้ำนองนี่เหรอ ฝันน้ำปัดน้ำนองว่า บ้านเฮาเฮือนเฮาไหล แปลว่าบ้านเฮาเฮือนไหล ข้าวของก็ไหลไปโตยว่าอั้น หื้อแหนระวัง ตันจักฆ่า บ่อั้นตันจักลักเอาไปตี้อื่น บ่ดีแล นี่ ฝันนั่น น้ำปัดน้ำนองนี่บ่ค่อยดี ข้อตี้ 16 ก็เรียกว่าฝันได้กอดแม่ญิงป้อจาย ว่าผู้หญิงผู้ชาย วงเล็บ จักฮ้อนใจ๋โดยปี้น้องเน่อ หั้น จักฮ้อนใจ๋โดยปี้โดยน้องเน่อ ข้อตี้ 37 กั๋นว่าฝันไม้ใหญ่ตาว คือไม้กุนไม้ลุ่มนี่นะ เปิ้นก็ตวายทำนายว่า ป้อแม่จักต๋ายแหล่งขวัญ หื้อแหล่งขวัญไว้เต๊อะ อี้นะ ฮ้องขวัญไว้เอ๊ะกะเนาะ ก๋านแลว่าฝันเนาะ ข้อตี้ 38 ก๋านแลว่าเฮาฝันโตเฮาเจ็บไข้ได้พยาธิ เจ็บไข้จักต๋ายอี้นะ เปิ้นก็ตำนายตวายว่า จักมีอายุยืนยาว แหม เอ๊ะ กั๋นเฮาฝันโตเก่าเฮาจักเจ็บจักต๋ายนะ แปลว่าอายุหมั้นยืนยาวลงเนาะ เฮาฝันต๋ายตึงบ่ต๋ายสักเตื้อนะ ข้อตี้ 39 ฝันหันผีเสื้อ นี่ กระเบ้อนี่กั๋นเนาะ เพราะว่าจักตุ๊กใจ๋บ่ดี นั่น อันฝันหันผีเสื้อนี่จักตุ๊กใจ๋บ่ดี อย่าไปฝันหันนะหลวงเนาะ ข้อตี้ 40 กั๋นฝันกิ๋นลูกไม้ คือผลไม้ กิ๋นม่วงก็ดี ลำไยก็ดีนะ จักได้กิ๋นของอันเปิงปอใจ๋ นี่ ข้อตี้ 41 ฝันเลือดออก ฝันเลือดออกนี่นะ กั๋นเฮาฝันเลือดออก จักได้ลาภแถมแล้ว จักได้ลาภแถมแล้ว แล้วก็ข้อตี้ 42 ฝันหันตากนะ ฝันหันตากหรือว่าทากหรือว่าปลิงนี่นะ เปิ้นเขียน เปิ้นวงเล็บไว้ มีแม่ญิงสาวจักฮักว่าหั้น เออ ฝันหันปิงนี่ ผู้ญิงสาวจักฮักนี่ว่า แล้วกันว่าข้อตี้ 43 เนี่ย ฝันตัดผมเหรอ ฝันตัดผมนี่นะ ฝันตัดผม หื้อแก่ตี้ผู้ตี้ปากแหว่งก็จักได้ดีเน่อ นี่ กันว่าฝันนะ ข้อตี้ 33 กันว่าได้ฝันได้กิ๋นน้ำผึ้งน้ำอ้อย กิ๋นน้ำผึ้งน้ำอ้อย น้ำนมโง กับข้าวนี่ เปิ้นก็แปลว่า จักได้ลาภอันขาว จากนักปราชญ์บัณฑิตเน่อ นี่ นี่นะ จักได้ลาภอันขาวจากนักปราชญ์บัณฑิตเน่อ ข้อตี้ 44 กันว่าเฮาฝันปาดจิ๊นนี่นะ หรือว่าเถอจิ๊นอย่างเฮิน เปิ้นตวยทำนายว่า ว่าน้ำต๋าจักตกว่า หื้ออัน หื้อต๋ำโห เออ เดี๋ยวนะ เออ หื้อดำโห ตี้ซบน้ำห้วย ซบน้ำห้วยแล้วก็ปิ๊กมาแล้วก็ไปอันเหลียวหลังเลยว่ะ เออ เปิ้นไปดำโหตี้น้ำห้วยตี้มันซบกั๋นน่ะ อย่างว่าซบท่าอย่างกะ ต่อไปข้อตี้ 45 กันว่าเฮาฝันว่าไก่สับ หรือว่าไก่ตอด ไก่มันดีดเฮานี่นะ เออ มันโผเฮานะ ไก่โผ ไก่ดีดเฮานี่นะ จักผิดเถียงกั๋นเน่อ นี่ ก็จักผิดเถียงกั๋น หื้อแก้ตี้จุ๋มโปกเต๊อะเจ้า ว่า เอามาแล้วนะลูกเนาะ ข้อตี้ 46 ฝันตกขุมเหรอ บ่ดีนะ เพราะว่าบ่ดี หื้อแก้ตี้หลังคาจิ่ม จึงจักดีแล นี่ กันแล้วว่าเฮาฝันตันมัดตี๋น มัดเท้า มัดมือนี่นะ เปิ้นก็ว่าหื้อแก้ตี้หนองน้ำจักเป๋นดีว่ะ ข้อตี้ 47 ฝันว่าเต็ดเล็บตี๋นน่ะ เล็บตี๋นเล็บมือน่ะ ผีว่าเจ้าตั๋วจักต๋าย หื้อแก้ตี้ก้อนเส้า นี่ จึงจักดี นี่ กันว่าฝันปี้น้องมาหา แขกมาหาอี้น่ะ เยียวว่าจักต๋าย หื้อแก้ตี้น้ำเต๊อะดีแล นี่ ข้อตี้ 49 ดู หลายเหมือนกั๋นนะ กันฝันขี่เฮือ แล้วก็เฮือล่มก็ดี แปแตกก็ดี เปิ้นว่าหื้อแก้ตี้ผู้มีศีล ผู้ใหญ่จักอินดูคุณแน่แล ว่า หลายเหมือนกั๋นเน่อลูกเน่อ แหมหน่อยเดียว ข้อตี้ 50 ฝันได้ลูกนกเหรอ เปิ้นก็ตวยทำนายว่า จักได้สร้างเฮือน เออ ได้แป๋งเฮือนเฮ้ย ต่อเติมเฮือนแล อันละฝันนุ่งผ้า แล้วก็ตึงว่าก็นุ่งผ้านี่ ว่ามันจะนุ่งเนาะ กันแล้วว่าข้อตี้ 51 กันฝันนุ่งผ้าว่ะ ผู้หญิงจักฮักเฮาแล นี่ มันมีหมดโอ้ แล้วก็กันว่าข้อตี้ 52 กันฝันไฟไหม้เมืองเหรอ ปิ้นขจวนนี่น่ะ เปิ้นก็บอกว่า แต่ว่าหื้อปู๋จาตี้ต้นไม้ใหญ่ แล้วแก้จึงดีแล จึงดีได้ นี่ ข้อตี้ 53 ฝันหมอนกิ๋น ฝันหนอนกิ๋นตี้ใดตี้นึ่งก็ดี เปิ้นก็ว่าจักสำริดธีเป๋นดี หื้อเอาข้าวสารปู๋จาตี้จุ๋มโปก แล้วก็แก้จึงจักดีได้แล นี่ เออ แหมหน่อยเดียวลุง เออ แหมสี่ข้อ อดเอาเด้อ แหมสี่ข้อ อันนี้แปลว่า ข้อตี้ 54 ฝันขอนผีไหลเข้าปาก เปิ้นทำนายตวยตักว่าจักได้สมบัติแน่ จักได้สมบัติมากมายอันเปิงใจ๋แล แน่ ข้อตี้ 55 กันว่าฝันอ่านหนังสือ หรือว่าเลขนี่นะ เลขตี้ออก เออ อันนี้มันใจ๋เน่อ เปิ้นว่าบ่ดีจักเป๋นเคราะห์ใหญ่ว่ะ แน่ แน่ ข้อสุดท้ายลงเน่อ 56 ฝันหันผ้า หันมีด หันฝุ่นตกก็ดี ฝันหันผ้า มีด แล้วก็ฝุ่นตก จักเป๋นเคราะห์ตกเบ้เสของ นี่ หื้อสืบจะต๋าไว้เต๊อะ กล่าวห้องนิมิตกำฝันเสี้ยงเต้านี้ก่อนแล จบ อันนี้กล่าวแก้นิมิตกำฝันร้าย วิธีแก้ฝันร้ายนะ เปิ้นก็บอกว่า ก๋านว่าใผฝันบ่ดี หากปุคคละผู้ใดเกิดนิมิตฝันฮ้ายดังอั้น เปิ้นหื้อชำระต๋นโตเนื้อโต โตเก่าหื้อสะอาด หมดใสไว้ยะ แล้วก็นุ่งผ้าใหม่เสื้อใหม่ แล้วก็มีข้าวตอกดอกไม้ธูปเทียนมาสักการะปู๋จาไหว้พระพุทธเจ้า โดยอันพุทธคุณ ธรรมคุณ สังฆคุณนะ อิติปิโส สวากขาโต โลกัสสติ เอกะลุงเนาะ นี่ อันนี้นะ ศรัทธา เดี๋ยวก่อนเน่อ ใผลิขิตขีดเขียนมา อันนี้เนาะ หนังสืออนุสรณ์ของตุ๊ลุงศรีมูล ศรีละเตโช เปิ้นก็บอกว่า ทำนายนิมิตกำฝันแบบปื้นเมือง ฉบับวัดหนองสลิง แน่ หนองสลิงนี่นะ ตำบลสะหลีเต๋ อำเภอบ้านโฮ่ง จังหวัดละปูน โดยปริวัติแปลเรียบเรียงโดยนะ เปิ้นปริวัติแปลเรียบเรียงโดย พระอธิการบัณฑิต ปัณฑิตพรหมวังโส พรหมวังโส นะ ตุ๊ปี้เบ้นนะ เจ้าอาวาสวัดหนองสลิงนั่นนะ โอ้ ขอบคุณตุ๊ปี้เน่อ โอ้ ฆ่าเวลาได้จะดีเด้ เปิ้นจะฝันหันเลขนะลุงเน่อ อันนี้ตุ๊ปี้เบ้นนะ ตุ๊ปี้หลวงสมภารเจ้าวัด วัดหนองสลิง ตำบลสะหลีเต๋เน่อ ศรัทธาญาติโยม ตุ๊ปี้หนุ่ม ตุ๊ปี้น้อย เปิ้นยังหนุ่มยังแน่นอยู่ หนุ่มไฟแรงแป๋งวัดแป๋งวาเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะใจ๊เวลานะ ประกาศข่าวสารงานบุญกั๋นเน่อ แก้ข่าวกั๋นเน่อ วันตี้ 4 มีนา 68 นี่นะ งานประเพณีสรงน้ำอัฐิธาตุของต้านครูบาเจ้าสุขตาชาตะสุโข หรือว่าพระครูบวรสุขบท แล้วก็สุวรรณเจดีย์ วัดป่าซางน้อยเน่อ สุวรรณเจดีย์ศรีป่าซางน้อย ณ วัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูนนะ วันตี้ 4 มีนาเน่อ แก้ไขว่าซอมจะมี แต่เปิ้นมีแข่งก๋องหลวง ปุทโธสะโมน ก็ปุทโธหนังควายเจีย แล้วก็เมื่อคืนก็มีย้อนยุคลำวงตวยนะ แม่ต่อมคำฝากประกาศมา เปิ้นบอกว่าซอมมีนะตุ๊ เปิ้นแข่งก๋องนะ ไอ้นั่นแก้ข่าวแล้วเน่อ แก้ข่าวแล้ว 17 มีนา 68 ก็เจิญโฮมงานทำบุญประเพณีสรงน้ำอนุสาวรีย์ของต้านครูบาเจ้าจักร อินทจักโก ครูบาจักร อินทจักโก นี่อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ ตี้วัดทุ่งโป่งเน่อ มีซอตลอดวันเน่อ เมื่อคืนก็มีย้อนยุคหื้อฟังตวย แยกกั๋นเนาะ ในเมตตาบารมีธรรมอาจารย์พระสมุสุเมธี ทิตติโก ตุ๊ปี้เคเน่อ ตุ๊ปี้โอมเขานี่ ป้อหลวงคำ ป้อหลวงสิงห์คำเขาเนี่ยนะ โอ้ ทุ่งโป่ง ถ้ามีก๋านมีงานเนี่ย โอ้ย คนนักเน่อ เต็มอกเต็มใจ๋แต๊ๆ อันใดเปิ้นก็มีพังพร้อมหมดแล้วนี่ บ่ว่าจะเป๋นวิหาร โบสถ์ กำหยังก็งามหมดอะ วัดโข่งแก้วอารามตังสามเปิ้นงาม พระเจ้าตันใจ๋เปิ้นแถม ปะโต้ เปิ้นมาปู๋จา เปิ้นเอามาบวงสรวงก็ไข่ก้ามสังฆานี่นะ ศักดิ์สิทธิ์นะวะ นะ ตุ๊ปี้เคอู้เปิ้นฟัง อู้ตุ๊ลุงฟังนะ เมื่อก่อนนะ ปะโต้ แป๋งอัน แป๋งพระเจ้าตันใจ๋ วิหารขอพระเจ้าตันใจ๋ ก็ปิ้นหนี้เปิ้นอยู่นะ เปิ้นก็แป๋งใจ๋ดี ว่าก็อธิษฐาน อธิษฐานต่อหน้าพระพักตร์ของพระ หลวงพ่อตันใจ๋ เปิ้นมาตามว่าปนหนี้ปนสิน ใจ๋ดีบ่รู้ว่านะ ตุ๊ปี้เคบอกนะ อ้าว ต่อไป งานต่อไป วันตี้ 7 8 9 มีนาคมนี่ 68 เน่อ เปิ้นก็จะมีงานปอยหลวงนะ ฉลองสมโภชเสนาสนะ หรือว่าจะเป๋นพระธาตุเจดีย์ แล้วก็บูรณะวิหาร กุฏิรับรองสงฆ์ แล้วก็ห้องน้ำ กาตุงกาด่าง โอ้ หลายอย่างเน่อ ตี้วัดร่องทาน ตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นแป๋งเจดีย์มาตั้งแต่ปี๋ 57 เลยนะ ในเมตตาธรรมหลวงป้อพระครูประทีปธรรมธาดา หลวงป้อเจ้าคณะอำเภอ เวียงหนองล่องนะ เปิ้นก็จะมีงานปอยโหลงเน่อ ปอยโหลงงานตี้วัดร่องธารตาลีนะ ก็ไปโฮมกิ๋นโฮมตานโฮมทำบุญตวยกั๋น ฮอมครอบฮอมครัวกั๋นเน่อ ก็จะมีงานตวยนะ โห วัดเปิ้นมีเป๋น โอ้ เป๋น 200 เหมือนกั๋นปู้ วัดใหญ่วัดหลวงนะ วัดเจ้าคณะอำเภออะนะ ก็แม่หลวงปัน ปัญญาฝากประกาศมา เอางานต่อไป 13 มีนานี่ หกปิงนี่ งานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ แล้วก็กู่อัฐิครูบาหม่อน ครูบาหม่อนเจ้าคำ คันธิโยเน่อ ประจ๋ำปี๋ 68 ณ วัดดุงเหนือเน่อ ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน ในเมตตาบารมีธรรมอาจ๋ารย์พระครูกันตสุทธานุกิจ อาจ๋ารย์มหาเสนอเน่อ เปิ้นก็จะมีงานตี้วัดดงเหนือนะ หกปิงนะ ตรงกับวันตี้ 13 อะ โน่ หนักเน่อ หกปิงนี่นะ อ้าว แล้วก็ มีงานประเพณีแถม อันนี้ก็เดี๋ยวเปิดมือถือไว้ถ่าเต๊อะ ตุ๊ลุงมันนั่น ตุ๊ลุงมันจะได้ประกาศในมือถือตวยเนาะ อาจ๋ารย์พระครูอภิวัฒน์เปิ้นฝากประกาศมาก็มี แล้วก็มีงานต่อไปนะลุงเน่อ งานต่อไปอันนี้ก็ในวันตี้ 30 31 มีนา แล้วก็ 1 เมษา ก็มีงานบุญ งานบุญในก๋านตี้ว่าเปิ้นจะมีก๋านสรงน้ำ สรงน้ำพระธาตุโชคทวีศรีสันเหมิงเนาะ ตี้วัดสันเหมิงนะ วัดสันเหมิงนี่ก็เป๋นวัดใหญ่ ประชากรศรัทธาเปิ้นมีเป๋น 200-300 หลังคานะ เปิ้นจะมีขึ้นในวันตี้ 30 31 มีนา แล้วก็ 1 เมษาเนาะ โดยเมตตาธรรมพระอธิการอิทธิกร แล้วก็เจ้าอาวาสเนาะ แล้วก็พระอาจ๋ารย์เน้นหลัก ปัญโญนันท์นะ พร้อมด้วยคณะศรัทธาอันมีป้อหลวงสมชาย เพิ่มบุญมา ท่านผู้จ้วย อบต. ตลอดเถิงป้อกำนันวิวัฒน์ ปัญโญยอด โอ้ กู้หอหลังคาเฮือนเน่อ เปิ้นจะมีงาน อันนี้ก็ในวันตี้ 31 แล้วก็มีนา 1 เมษาเน่อ เปิ้นจะมีซอ มีย้อนยุคอีกอะ ใผจะปิดทองแตนธรรมาสน์ก็ไปเน่อ ตี้วัดสันเหมิงนะ โอ้ อันนี้วันตี้ 13 นี่นะโด มีหลายตี้นะ หกปิงนี่นะ เดือนหกปิงนี่ก็วันตี้ 13 ก็เริ่มตั้งแต่วัดบ้านปางปู้นแล้วโด วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ ตุ๊ลุงเกยไปนอนจ้วยก๋านจ้วยงาน ปวดตั๋วขี้เจ้าอาวาสมาแล้ว หลายเจ้าอาวาสมาเดี๋ยวนี้ ขณะปัจจุบันนี้ครูบาวินัย อภินันโทเน่อ ครูบาวินัยก็เป๋นคนน้ำเกิดหินเกิดหั้นน่ะเนาะ บ้านปาง ตุ๊ลุงก็ได้ไปจ้วยงานตั้งแต่เมื่อสมัยอาจ๋ารย์มหาลุน มหาจรูนน่ะเนาะ พระครูเนี่ย วิชยางกูรน่ะ อาจ๋ารย์มหาลุน ก็วัดบ้านปางก็เป๋นวัดเก่าเดิมเน่อ เป๋นวัดเก่าเดิมของเมตตาบารมีธรรมหลวง ต้านครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เปิ้นยกยอกุณของครูบาเจ้าเป๋นบุคคลสำคัญของโลกนะ วันตี้ 13 เน่อ แต่ความจริงเปิ้นมีก่อนหน้า 2-3 วันก่อน ตี้วัดบ้านปาง อำเภอลี้ แล้วก็แถม 13 มีนาก็ตี้วัดห้วยกานเน่อ วัดห้วยกาน ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง ในเมตตาธรรม อาจ๋ารย์ต้านพระครูสิริสุตตาภิรัตน์ อันเป๋นเจ้าอาวาสวัดห้วยกาน ห้วยกานก็คนหลายเน่อ จาวบ้านจาวจองเปิ้นหลาย เป๋น 300-400 เปิ้นก็แหเนาะ บ้านใหญ่นะ แล้วก็แถมวัดนึ่งก็ 13 หกปิงเหมือนกั๋นเน่อ มีนานะ วัดป่าหกฟ้า วัดป่าหกฟ้า ตำบลหนองโยง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรม อาจ๋ารย์พระครูสุนทรปัญญารัตน์เนาะ อันเป๋นเจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่าหกฟ้าเน่อ ก็ไปโฮมกิ๋นโฮมตาน โฮมทำบุญทำกุศลตวยกั๋นนะ ศรัทธาญาติโยม และแถม 13 มีนา 68 แถมวัดนึ่งก็คือวัดสิริมังคลาจารย์ วัดสิริมังคลาจารย์ก็อยู่ต๋ำบลดอยหล่อ อำเภอดอยหล่อเนี่ยนะ เปิ้นก็จะมีงานประเพณีหก กำพองเตอเปิ้นก็ห้าปิ้ง เตอก็หกปิ้งนะ ก็คือในเมตตาธรรมอาจารย์พระครูธรรมธร ประทวน อภัยโย นะ พร้อมโดย แต่ตางคณะศรัทธาวัดสิริมังคลาจารย์นะ ก็ถูกฮ้อนหลังคาเฮือนเน่อ แล้วก็แถมวัดนึ่งปู๊นดอยสะเก็ดเน่อ อันนี้นะ 13 มีนา 68 นี่ก็ตี้วัดป่าไผ่บ่อทองเน่อ วัดป่าไผ่บ่อทองในเมตตาบารมีธรรมหลวงป้อต้านพระครูเน่อ แล้วก็ตังพระอาจารย์สมเพชรปัญญาโน เปิ้นก็ฝากประกาศมา นี่กำวีกำวันก็ไปฟังซอไอ้จูขี้เม่ง แน่ เมื่อคืนก็มีย้อนยุคเอกอะ นะ วัดป่าไผ่บ่อทอง โอ้ย วัดเปิ้นงาม ตุ๊ลุงเกยไปละ อยู่ใก้ลำเมืองน้ำเมืองเอ้ยนะ วัดเปิ้นก็งาม กุฏิเปิ้นก็มีสองเจ๊น แล้วก็แถมวัดนึ่ง 13 เหมือนกั๋นเน่อ 13 มีนาเหมือนกั๋น ตี้วัดศรีประดิษฐ์ ศรีประดิษฐ์นี่บ้านป่าคาเน่อ ต๋ำบลเชิงดอย อำเภอดอยสะเก็ด เปิ้นจะมีงานยกยอดฉัตรพระธาตุเจดีย์ เปิ้นบูรณะปฏิสังขรณ์เจดีย์ เปิ้นงามโดยวงเงิน 70,000 ป๋ายดู เปิ้นมีบูรณะปฏิสังขรณ์ใหม่งามกว่าเก่าจะนักเอ้ยดู โดยมีแม่แสงจันทร์สมรูปปิ่นเกล้าปิ่นกัณฑ์ พร้อมด้วยคณะศรัทธา กู้หอหลังคาเฮือนจ้วยกั๋นบูรณะปฏิสังขรณ์ตังพระธาตุเจดีย์ มีซอเรวัตวันเพ็ญ ซอหื้อฟังตลอดวันตวยเน่อ ตี้วัดศรีประดิษฐ์ป่าคาปู๊นดอยสะเก็ดปู๊นนะ เอาแถมวัดนึ่ง อันนี้ก็พี่เน่อ วัดดงหาดนาค ดงหาดนาคแต่มีวันตี้ 1 เน่อ ความจริงเปิ้นมีหลายวันน่ะนะ เริ่มตั้งแต่วันตี้ 26 กุมภานะ เปิ้นก็จะสวดมนต์ทำ รับทักษิณาทาน เจริญพุทธมนต์ สมโภชพระประธาน 27 นะ เปิ้นก็เจริญพุทธมนต์เหมือนกั๋น สืบจะต๋าหลวงเน่อ 27 นี่สืบจะต๋าหลวงนะ เวลา 9 โมงเกิ่งนะ ฉลองผัดยศพระครูสัญญาบัตรเจ้าคณะตำบลชั้นตรี ตราตั้งเจ้าคณะตำบลสบเตี๊ยะเขต 2 พระครูปุณณกิตติคุณเน่อ แล้วก็เปิ้นจะถวายตานวิหารเสนาสนะวัดดงหาดนาค แล้วก็ 11 โมงก็ฉันเพล แล้วก็วันตี้ 1 นี่เป๋นวันแห่โคตานเน่อ โคตานเข้าวันตี้ 1 นะ วันตี้ 1 มีนานะ โอ้ วัดเปิ้นมีเป๋น 200 ปู๊น 200 ป๋ายเหมือนกั๋นเนาะ ตี้วัดดงหาดนาคเน่อ วันตี้ 1 ก็ไปปะกั๋นนะ วัดของแม่หลวงหล้า วงสายะเขาอะนะ แม่หลวงหล้าก็ 90 ป๋ายนะ มาในหลวงหล้าเน่อ หลวงหล้าวงสายะนะ แล้วก็เตียนดงหาดนาคนี่มีป้อครูตุ๊ลุงมีหันคนนึ่งนะ ปี้หนานมนตรีอะนะ ก่อนเปิ้นเป๋นตุ๊ลุงอยู่ตี้วัดเหล่าดู่ เปิ้นจัดงานบวชเณรภาคร้อนกู้ปี๋อะนะ ต้านอาจ๋ารย์มนตรี สิริจันโท จ๋ำได้เนาะ เดี๋ยวเปิ้นไปตางธุรกิจตางน้ำกาปะกั๋นเน่อ ปี้หนานเน่อ ปี้หนานมนตรี ปี้หนานสิงห์คำ ยะท่าตุ้มเขาหมดเนี่ย แล้วก็มี 22 23 นี่ก็ 22 23 วันนี้วันพูกนี่ก็เปิ้น ตี 4 นี่เดี๋ยวออกแล้วก่ะ เปิ้นล้อหมุนตั้งแต่ตี 4 แล้ว ในเมตตาธรรมอาจ๋ารย์ ต้านพระครูบาอาจ๋ารย์ ในคืนสีขาว โดยการนำของพระครูอภิวัฒนวิกรม พร้อมโดยคณะครูบาอาจ๋ารย์ เปิ้นจะมุ่งตรงไปตี้วัดแม่หลองใต้ แม่หลองใต้นี่อำเภออมก๋อยปู๊นนะ เปิ้นจะไปแจกข้าวแจกของเนาะ ไปสร้างบารมี สร้างวัดสร้างวานะ ตี้แม่หลองใต้ อำเภออมก๋อยนะ ซึ่งก็เปิ้นก็ได้เอาตอไม้แตน ตอเอ็กซาลอนนี่นะ ในเมตตาธรรมต้านพระครูสุตตกัลยาณกิจ อาจ๋ารย์มหาจำลองก็หื้อตานไปจัดหลายนะ จัดหลาย ทีแรกก็ว่า หลวงพ่อก็ว่าจะไป แต่หลวงพ่อขึ้นติด วันนี้เปิ้นจะไปอัน ตี้วัดศรีดอนมูล ตี้ครูบาน้อยสารภี หลวงพ่อก็เลยบ่ได้ไป แล้วตุ๊ลุงก็ได้เฝ้าวัดอะนะ แล้วก็ งานปอยหลวงบวชน้ำดิบ แต่ปุโธ มันคือแลมอทืดๆ เปิงเปิ้นฉลองตวยกั๋นนะ เครื่องเสียงเปิ้นยังมานักแล้วเลย ถ้าได้แห่โคตานนี่ มอทืดๆ อะ 21 22 23 ได้งานปอยหลวงตี้วัดบวชน้ำดิบ ในเมตตาธรรมอาจ๋ารย์พระครูวิโรจน์ชยาภรณ์ เจ้าอาวาสเนาะ แม่หลวงนุชเขาอะ เปิ้นก็ วันนี้แถมวันนึ่ง พูกวันนึ่งกั๋นเนาะ พบกับทีมงานของพลังหนุ่มมิสเตอร์เจ ตี้วัดบวชน้ำดิบเด้อ ปี้หนานติ๊บเขาเนาะ ปี้หนานติ๊บ ปี้หนานเมือง อ้าว วันตี้ 17 แถมว่า อันนี้ประกาศไปละ งานนี้แถมงานนึ่ง อันนี้เป๋นงานวันตี้ 27 28 กุมภา แล้วก็ 1 2 มีนาเน่อ เปิ้นจะมีงานปอยหลวงตี้วัดดอนชัยนะ วัดดอนชัยป่าแดดเน่อ แม่โนนเปิ้นฝากประกาศมานะ โอ้ เปิ้นมีปอยหลวงหลายเด้อปี๋นี้ได้ นี่ก็ปอยหลวงเหมือนกั๋นเน่อ วัดตากานเน่อ วัดตากาน ตำบลบ้านก๋าง อำเภอสันป่าตอง 13 14 15 มีนาเน่อ โอ้ ก็ใก้มาละ 13 14 15 มีนา เปิ้นปอยหลวงพระอธิการธนาวุฒิ วิจักขโน เจ้าอาวาสวัดเวียงตากานเนาะ ฝากประกาศมาเน่อ วัดของแม่จันเลิศใสเขานั่นแหละนะ แล้วก็อันนี้เมืองลี้ปู้นเน่อ เมืองลี้ก็จะมีงาน ตำบลนาทรายเนี่ย วัดพระธาตุดอยขุมเงิน เปิ้นจะมีงาน เปิ้นจะมีงานสรงน้ำพระธาตุพระเจ้าตันใจ๋ แล้วก็หล่อพระพุทธรูปจักรพรรดิเปิดโลกตวยเน่อ ตี้วัดพระธาตุดอยขุมเงิน ตี้บนลานพระธาตุทันใจ๋ นะ ตำบลนาทราย อำเภอลี้เน่อ ในวันตี้ 9 วัน ความจริงเปิ้นมี 7 8 9 เหมือนกั๋นนะ เปิ้นปั้นพระเจ้าตันใจ๋ตวย ปั้นพระเจ้าทรงเครื่องนะ จักรพรรดิทรงเครื่องนะ วันตี้ 9 นั้นก็เปิ้นจะมีก๋านสืบจะต๋าหลวง โดยเริ่มตั้งแต่ 9 โมงครึ่งเป๋นต้นไปนะ เอา แถมงานนึ่งนี่ ศรัทธาญาติโยม อันนี้ก็เปิ้นจะฉลองอายุวัฒนมงคล ฉลองสมณศักดิ์พระยศเจ้าวัดวราชันโท โดยตี้ครบ 60 ปี๋ 28 วรรษา พระครูธีรกิจจาธิคุณเน่อ เจ้าอาวาส อดิเรก อธิปัญโญ เจ้าอาวาสวัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซาง วันตี้ 22 23 เน่อ มีนาคม เวลา 9 โมงครึ่งเป๋นต้นไป ก็จะมีก๋านสืบจะต๋าหลวงนะ สืบจะต๋าหลวง ก็ขอเจิญเน่อ ไปกิ๋นไปตานกั๋น ตี้วัดปากล้อง ตำบลน้ำดิบนะ วันตี้ 23 มีนาคม ไปฟังซอเขา อาจูขิมเหม่งเขา แล้วก็ไปฟัง ไปผ่อมวยเนาะ ไปฟัง ไปผ่ออันคณะแห่ดอยหล่อศิลป์กั๋นนี่กะ ตี้วัดปากล้องเน่อ แถมงานนึ่งนี่ก็ศรัทธาญาติโยมตังหลาย นี่ในไลน์เนี่ย ในไลน์ต้านพระครูอภิวัฒน์ ธนวิกรม เปิ้นส่งมา อันนี้งานปอยหล่อนะศรัทธาเน่อ งานปอยหล่อ งานส่งสการต้านขาบนะ งานปอยหล่อก็งานศพของตุ๊เจ้า ก็มีว่าศรัทธาญาติโยม เปิ้นก็ก๋ำหนดก๋านพระราชทานเพลิงศพพระครู อันนี้นะ เดี๋ยว เปลี่ยนแว่นต๋าหื้อหน่อยเนาะศรัทธาเนาะ ใจ๋เย็น ใจ๋เย็น ก็พระครูอรุณศรี อรุณศรีโอภาสนี่นะเนาะ ทิพย์อรุณโณ เปิ้นอายุได้ 78 พรรษา 58 อดีตเจ้าอาวาสวัดป่าเป้าในเน่อ ป่าเป้าใน ก็ในวันตี้ศุกร์ วันศุกร์ตี้ 28 มีนานี่ก็เปิ้นก็จะมีก๋านทำพิธีทักษิณานุปทานเปิดศพเน่อ วันตี้ 28 นี่เปิดศพแล้ว พระสงฆ์ 20 รูปนี่สวดธรรมนิยามสูตรเน่อ แล้วก็จะได้อาราธนาสรีระร่างสังขารของต้านนั้นขึ้นสู่นอนปราสาทนกหัสดีลิงค์เน่อ แล้วก็จะมีพิธีทำบุญกู้คืนน่ะนะ มาฟังสวดฟังเตสน์กั๋นกู้คืนน่ะนะ แล้ววันตี้ 29 นี้ก็พิธีทักษิณานุปทานพระสงฆ์ 20 รูปนะ ตึงวันน่ะ พิธีบำเพ็ญกุศลศพ สวดอภิธรรม สวดพระอภิธรรม แล้วก็ฟังเตสน์ วันตี้ 30 นั้นก็จะมีตั้งขบวนเน่อ โอ้ วันนี้วันตี้ 30 พระสงฆ์ 50 รูปกั๋นเน่อ แต่เปิ้นก็จะตั้งขบวนเคลื่อนสรีระร่างของครูบาไปสู่สุสานหายาเนาะ สู่สุสานหายา เวลา 14 นาฬิกาก็จะได้พิธีทอดผ้าไตรจ๋ำนวน 50 ชุด แล้วก็พระราชทานสรีระของท่านนะ และใผจะเป๋นเจ้าภาพฮับสังฆทาน ชุดเล็กก็ 300 ชุดทรงพิธีนะก็ 2,000 นะ นกหัสดีลิงค์นี่ราคาบรรณาสรา หน่วยสิบร้อยพันหมื่นแสน 280,000 นะดูศรัทธา ติดต่อได้ตี้ จะทำบุญร่วมกั๋นนี่นะ พระครูบดิกากันตพงศ์ จันทสโลเน่อ อันนี้บอกประกาศหื้อศรัทธาญาติโยมเน่อ ไปปอยล้อ ปอยล้อตี้วัดป่าเป้าในปู้นนะ เนาะ วัดป่าพร้าว อดีตเจ้าวัดวัดป่าเป้าใน อันนั้นเนาะ ศรัทธา อันนี้พระครูเปิ้นส่งมาตุ๊ลุงประกาศเนาะ 28 ถึง 30 เน่อ 28 29 30 มีนาคมปู้น โอ้ ป๋ายเดือนปู้นก่อนนะ ศรัทธา เอา แถมงานนึ่งก็งานตั้งธรรมโลงเน่อ ตี้วัดทรายมูลนะ ในเมตตาธรรมพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล พร้อมด้วยคณะศรัทธาหลายนะ ชมรมหยังต่างๆ เปิ้นจะมีเตสน์ 13 กัณฑ์เน่อ โดยแบบภาคกลาง แบบเปิ้นแบบอีเก๊ะ เปิ้นมีภาพประกอบด้วย นิมนต์พระอาจารย์ราชัน อริโย วัดกวางทอง จังหวัดพิษณุโลก เป๋นชุดใหญ่ แล้วก็จะมีนางมาทีกับเวสสันดร สาลีกัณหา จูจกตวยก่ะ แล้วก็มีนักแหล่ระดับประเทศไทยนะครับ คุณทศพร หิมพานต์ เจ้าของผลงานเพลงปลุกแม่ครัว ทำบุญกันบ้างเอ้ยนะ แล้วก็น้องผักบุ้งตวย นักแหล่ขวัญใจเด็กๆ ก็เริ่มตั้งแต่ในวันตี้ 16 นะ 16 มีนาคมเน่อ เริ่มตั้งแต่ 9 โมงถึง 5 โมงแลง 9 โมงเจ๊าถึง 5 โมงแลง โครงก๋านนี้ก็วัตถุประสงค์ก็คือจะเผยแผ่พระพุทธศาสนาสู่ท่านผู้ฟัง ถึงเด็ก ถึงเยาวชนตวย ได้รวบรวมปัจจัยตึงหมดตึงสิ้นนะ ก็จะสร้างหอระฆังของวัดทรายมูลตวย ซื้อข้าวสารอาหารแห้ง เปื้อจะได้แจกจ่ายหื้อกับผู้ด้อยโอกาส ว่าคนยากไร้กับผู้ป่วยติดเตียงกั๋นนะ ทั้งจังหวัดลำพูนและเจียงใหม่เน่อ ติดต่อได้นะ ตี้วัดทรายมูล ก็ยังไก๋อยู่ 16 นะ ก๋างเดือนปอดีนะ มีนาเดือนหน้านี่เน่อ ศรัทธาญาติโยมตังหลาย ก็ไปโฮมทำบุญกิ๋นตานกั๋น เออ ตุ๊ลุงตักตังหลายกั๋นเน่อ แม่จันเลินใสตวยนะ ตักมา แม่มะลิวัลย์ มะลิวัลย์ บรรจงกันทวงศ์ โอ้ วันนี้เปิ้นเกียมตั๋วต้อนฮับเนาะ ปี้ๆ น้องๆ เปิ้นจะมาฮอมกิ๋นฮอมตานเน่อ น้ำดิบเน่อนะ โอ้ ปี้หนานศักดิ์เน่อ มัคนายกตากหนองเกิดปู้นนะ แล้วก็มี โอ้ ตุ๊อุ้ยก็มาเน่อ หลวงพ่อบุญปั๋น ปุญญธรรมโม นะ วัดแม่ปวงดอยสะเก็ดเน่อ ไหว้สาหลวงปู่เน่อ ตุ๊อุ้ย แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาวเน่อ โยมนวลนิช ชาวชาติ ฟังอยู่เน่อเจ้า ยงยุทธ มณีวรรณ จากบ่อแฮ้วลำปาง ปี้น้องลำปาง แล้วก็ปี้น้องตางบ้านดอยน้อย หนองหานสันทราย ปู้นน่ะเน่อ ฟังอยู่ แล้วก็แม่สมผัสก็ฮับฟังอยู่จากอันแม่ย้อยสันทราย โอ้ วันนี้แม่เดือนเพ็ญเนาะ ทิมหว่าง ปี้น้องหนองหานน้ำบ่อหลวงเน่อ ฟังอยู่เน่อเจ้า อี้นะ แล้วก็แม่แดงอำพรจากเต็นท์ดอกไม้จอมตอง โดยบุญส่งจากลำปาง ไหว้สานะครับเน่อ แล้วก็พระครูสุจินธรรมานุวัฒน์เน่อ ป่าตาล ไหว้สานะครับนะ วัดป่าตาล แล้วก็โยมยุพิน หอมอลา พินน้อย นี่ฟังจากฝายหินชัดเจนดีเน่อ อี้นะ โยมกนกพิชชัยนา อันนี้ก็ปู้น ร้านนานาพันธุ์ จากปู้น เมืองฝาง ห้วยงูในนะครับเน่อ นะ ห้วยงูใน โอ้ ตุ๊ปี้สมเพชร ปัญญาโน ไหว้สานะครับเน่อ อันนี้จากป่าไผ่บ่อทองเน่อ ดอยสะเก็ด วันตี้ 13 ก็ไปฟังซอไอ้จูขี้เม่งก่อนเน่อ เดือนหน้าปู้น หกปิ้งปู้นน่ะ โอ้ วันนี้ป้อบุญธรรมมาเฮ้ย ป้อบุญธรรม ชัยกา จากหมู่เปิงอ่ะ จะเจิญพรเน่อ ป้อฟังอยู่เน่อ ตุ๊ลุง แม่ยม แม่รัชนี ชัยกา ตวยอี้นะ โยมนวลศิริ หินเขียวน่ะ ฟังอยู่เน่อ โอ้โห วัดมี 420 ก่ะเนาะ หัววัดป่าแดดนี่นะ ดอนชัยเนี่ย แม่หลวงปันปัญญา ตวย ฟังอยู่เน่อเจ้า จากตาโจก แล้วก็แม่สิรินทิพย์ บุญเลิศ จาก กทม. จบ เอา โทรเข้ามาเลยกำนี้ ตุ๊ลุงก็จะเปิดสายอู้จ๋ากับศรัทธาญาติโยมตังหลายเนาะ ขั้นรายก๋าน 089-955-6506 มะแลงบึดก็มาอยู่เนาะ เมื่อค่ำบึดนะ เวลาก็ 6 โมง 10 เถิง 2 ทุ่ม เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษเนาะ ไหว้สาครับ แรกมองเห็นสิ่งของเป็นกลางก่อน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างอะไรมิใช่เรา อย่าดูเบาผิดระบอบมิชอบธรรม เออ ขอบคุณครับ หลวงพ่อครับ โอ้ ขอทานเน่อ หลวงพ่อเปิ้นก็มีกลอนสอนใจ๋ตวย เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อยกัดนัดเจ้า ดินหลักหายไปไหน แม่น้อยอัน เป๋นข่าวว่าข่าว ข่าวนำส่งถือไว้นึ่งติ๊ดตึงเจ็ดตอนกั๋นนี่ เจ้า วันนี้ต๋อนตี้สี่เน่อเจ้า เอาตึกเตออีเน่อ วันหน้ายังใหม่เน่อเจ้า น้ำต๋าอย่าตก หัวอกมดแดง มาสิมาแตง เอาลูกไปฆ่า จ้วยก็บ่ได้ ต่อหน้าต่อต๋า เอาลูกของข้าไปกิ๋น เป๋นคุดแต๊ๆ บ่ฮักษาศีล มนุษย์เดินดินกิ๋นผักก็ได้ แม่ๆ ตังหลายได้เอาใบไม้มาบังลูกไว้ กั๋นแดดกั๋นลม บ่หื้อแดดต้อง หื้อได้อยู่ฮ่ม กั๋นฝนกั๋นลมยังมาลุได้ ลูกๆ แม่เหย แม่ก็ฮ้องไห้ จ้วยเหลือบ่ได้ลูกเหย อยู่บนกอไม้ หมู่เฮาบ่เกยไปย่องลักเลยของมนุษย์เจ้า หากิ๋นต๋ามป่าบนดอยภูเขา มาลุเฮือนเฮายังมาทำได้ จักอยู่สูงๆ บนยอดลำไย เปิ้นซ้ำต๋อนป๋ายเก็บง่ายเน่อเจ้า จักอยู่ในดีน้องปีหนุ่มเฒ่า จักรอดต๋ายเจ้านายเหย กำยองกำวันละกำ กำว่าลูกเน่อเจ้า ภาษาไทยแปลว่าทำลาย หรือว่าพังรังมดแดงเน่อเจ้า ไหว้สาเจ้า เอิ้นไปตางชุมชนเวียงหวาย ตางเมืองฝางปู้นตวยเน่อ ป้อมองเขา แม่จงดีเขาฟัง อย่าฟังกั๋นอยู่เนาะ เจริญปอน เจ้า กราบไหว้เจ้า เจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเน่อ ตื่นขึ้นมาได้ไหว้พระ ฟังธรรม เหมือนยกวัดมาตี้บ้าน โดยตุ๊ลุงสเปเหระ ชะปะ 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 ชะเปด วันนี้นะเจ้าได้บุญเต็มๆ ไปเลยเน่อเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อเจ้าตุ๊ลุงเจ้า ฟังก็มาเพลงมาแล้วเน่อเจ้าตุ๊ลุง ชัดเจนดีเน่อ สายใต้วันนี้นะตุ๊ลุง อ้าว ฟังตุ๊ลุงดาเข้าทุกหลังคาบ้านหลังคาเมืองเลยเน่อเจ้า โอ้ สายใต้ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้โห 60 ผู้ใหญ่ ป้อบุญตันป่าไร่ เจดีย์สามยอดเนาะ งานก็นักแต๊ เออ งานวัดงานวา ปะกั๋นตี้สี่จุ่มเน่อ สี่จุ่มวันตี้ 28 เนาะ ปะกั๋น ยินดีปอนเน่อ ครับ ครับ ใจ๋นะต้านเน่อ 089-955-6506 เจริญปอน ไหว้สาเจ้า ตางใด แม่น้อยตาโทกลำปางเจ้า โอ้ ปี้น้องลำปาง ชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ยินดีเน่อ โต โต เปิ้นว่าลำ บ่ได้โทรหา เออ เป๋นหยัง เป๋นหยัง เออ เป๋นหยัง อ๋อ เจริญปอน โอ้ แม่วัดฟังอยู่เจ้า โอ้ อันนี้เมืองฝางเนาะ แม่บัวผาล่ะ วัดพระบาทลมชัดเจนดีเจ้า เจ้าของเจ้ามาละ เออ นิทานละ เล่าความฝันละ กำฝันอะนะ ลูกสบายดีเลยเนาะ เออ ก็อันต๋ามอัตภาพเลยกะ เจ้า เจ้า ก็บ้านเนี่ย มันก็ลูกมันสูงมาเดียวเนี่ย มัน เออ แค่ลูก ดีกะ เนี่ย เดี๋ยวนะ เนาะ ฟังกั๋นไป ยินดีแม่บัวพัดหลายๆ เน่อ อาจ๋ารย์เจ้า โอ้ สาธุ เอิ้นไปตางานป้อน้อยบุญปันตวยเน่อ ป้อน้อยฟังกั๋นอยู่ก่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ยังไม่นอนนะเจ้า เออ แม่นวลเนาะ เจ้า อยู่ป่าแดด ป่าแดด ป่าแดด เจ้า เออ แล้ว ดอนชัย ตี้จะร้องเนี่ยนะ วัดป่าแดดนะกะ เจ้า เออ วัดดอนชัย เออ เจ้า ดอนชัยกะเนาะ ดอนชัย ดอนชัย ตำบลป่าแดดเจ้า อ๋อ เจ้า ชัดเจนดีเนาะ ยินดีเน่อ เจ้า ชัดเจนดีเจ้า เจ้า วันนี้ตุ๊ลุงเจ้า วันตี้ 27 28 ตี้ 1 ตี้ 2 อะเจ้า เออ ประกาศแล้วเหรอ เจ้า ประกาศแล้วเหรอ เจ้า อ๋อ เจ้า ขอบคุณเจ้า ประกาศ เออ สาธุ ประกาศแล้ว เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดว่า โอ้ ขงเป๊าจอมตองมาแล้ว ครับผม เออ ชัดเจนดีเนาะ ครับผม ชัดเจนดีครับ เออ ดีกะ ดีกะ กำลังใจ๋ลุงนะครับ แม่นวล แม่เหลว ฟังกั๋นกู้คนครับ เออ แม่เหลวเขาฟังอยู่เนาะ ครับผม ฟังหลังคาเรียนแล้วครับ ป้อถนัดนี่เป๋นอันสะพานกั๋นเนาะ ครับผม เป๋นตั๋วแทน กำลังใจ๋นะครับ เออ เจริญปอนเน่อ สาธุ เอาแถมสายสุดท้ายแล้วกั๋นเนี่ย เพราะว่า 57 แล้วเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่เหลวอะ เจ้า เออ ป้อถนัดก่ำลังลุงไป เจ้า เออ ฟังทุกวันละ เออ ดีละ ดีละเนาะ แลงบึดฟังแถม 6 โมงเถิง 2 ทุ่มเนาะ เออ ต๋ามอัธยาศัยนั่นเนาะ ต๋ามอัตภาพน่ะ ตุ๊ลุงก็ มันเจ็บ มันไข้ มันป่วยหยังอ๋อ เออ เวลาตุ๊ลุงหมด ขอสุมาตี้เปิ้นโทรมาเน่อ เวลาตุ๊ลุงจบกั๋นเดียว มันจะไปล้ำเวลาตุ๊นอื่น วันนี้ก็ฟังอาจ๋ารย์มหานิคมเน่อ เสียงธรรมจากวัดจันทร์ ตุ๊ลุงนำรายก๋านจะลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง